އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ޢަލީ ޝާމިލް. އާދެ، އަޅުމެން ތެރޭގަ ހަރަކާތްތެރިވާ އެކި އެކި ހުނަރުވެރި އަދި ފަންނީ ފަރާތްތަކުގެ ވާހަކަތައް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ދަނީ ގެނެސްދެމުން. ހުނަރުވެރިން ކުރިއަރާދާ އެންމެ ބޮޑު އެއް ވަސީލަތަކީ މިހާރު ސޯޝަލް މީޑިއާ. ސޯޝަލް މީޑިއާގެ ތެރެއިން ވެސް އަޅުމެން ރާއްޖޭގަ މިހާރު އެންމެ ބޮޑަށް މި ބޭނުންކުރެވެނީ ޓިކްޓޮކް. އެއްބަޔަކު ޓިކްޓޮކް ބަލަމުންދާއިރު، އަނެއްބަޔަކު ޓިކްޓޮކް މެދުވެރިކޮށް މިދަނީ އެމީހުންގެ ހުނަރުތައް އެމީހުންނަށް ދައްކާލަމުން. މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު މި ބައިވެރިވަނީ ޓިކްޓޮކްގަ ރާއްޖޭގެ އެންމެ ކުރީ ސަފުގަ ގުނާލެވޭ ތަރިއެއް، އާމިނަތު ޝާނާ ސައީދު. ތެންކް ޔޫ. ލޮކްޑައުންގަ ކިހިނެއް ކަންތައްތައް މިދަނީ؟ އަލްޙަމްދުލިއްލާހި، ވަރަށް ރަނގަޅު. ލޮކްޑައުން ވީމަ ދެން ކިހިނެއް ވާނީ؟ ހަމަ ދެން އޮތުން ކަހަލަ ކަމެއް ދޯ އެއީ. ހަމަ އޮންނަނީ ދެން. ގޭތެރޭ އުޅެނީ ދެން. ޓިކްޓޮކް ކުޅުން މީ އަސްލު ކިހިނެއް ފެށިގެން އައި ކަމެއް؟ އަސްލު ދެން އޭރު މިއުޒިކަލީ ދޯ އިންނަނީ. ދެން އެއްކަލަ އެންމެންވެސް މިހެން ކުޅޭތަން ފެނޭ ދޯ. ދެން އަސްލު މަޖަލަކަށް ކުރި ކަމެއް ދެން. ފުރަތަމަ އިންނަނީ ބޭބީއާ އެއްކޮށް ކުޅެފަ ދޯ. ދެން މަޖަލަކަށް ކުރި ކަމެއް މިހާރު މިއިނީ އަނެއްހެން ވަރަށް ފީލްޑަކަށް އައިސް ދޯ އަސްލު. ތި ފާހަގަކުރިހެން އޭރު މިއުޒިކަލީ، މިހާރު ޓިކްޓޮކް. ޝާނާ އެންމެ ފުރަތަމަ ޓިކްޓޮކް ވީޑިއޯއެއް ކުޅެފަވަނީ ޝާނާގެ ދަރިފުޅާއެކީ. ކިހިނެއް ދަރިފުޅާއެކު ފެނިލަން ނިންމީ؟ އަސްލު އޭރު ދެން ދެމީހުން އެއްކޮށް އުޅެނީ ދޯ. ދެން އޭނަވެސް ވަރަށް ވަރު ހުންނާނެ އަނެއްހެން ލަވަ އެއްޗެއް އަޑު އަހާށާ ހަމަ ވަރަށް ޑާންސް ވެސް ކުރާނެ ދޯ މިހެން ގޭތެރޭ އުޅޭ. ދެމީހުން އެއްކޮށް ވެސް ކޮށް ހަދަން ދޯ. ދެން އަސްލު އެއީ why just not give a try އޭ ދޯ. ޝާނާގެ ޓިކްޓޮކުން ގިނައިން ފެނިގެން ދަނީ ހަމަ ވަރަށް ސަޅި ޑާންސް ސްޓެޕްތަކެއް. ކިހިނެއް ނެށުމަށް ޝައުގުވެރިވީ؟ އަސްލު އަނެއް މި އިމާދުއްދީން ޕްރައިމަރީގަ އުޅުނުއިރުވެސް، އަމީނިއްޔާގަ އުޅުނުއިރުވެސް ހަމަ ހުންނާނެ ކޮންސަޓް އެއްޗެހި. ހަމަ ގިނަވާނީ އިމާދުއްދީންގަ އުޅޭއިރު ދޯ. ދެން މި ފްރެންޑްސްގެ ގެދަރިންގްސްތަކަށް ގޮސް އުޅޭއިރުވެސް ހަމަ ނެށުން ނޫން ކަމެއް ނޯންނާނެ. ހަމަ އެއްކަލަ ރައްޓެހިން ދިމާވީމަ އެއްކަލަ އިންނަ ދަތުރެއް ގޮއްސަ ވެސް ހަމަ ނެށުން އިންނާނެ ހަމަ ކޮންމެހެން ހަދާފަވެސް ދޯ. އަސްލު ވަރަށް ކުޑައިރުއްސުރެވެސް ހަމަ ކުރާ ހިތްވާ ކަމެއް ކުރަމުން އައި ކަމެއް އެ ނެށުމަކީ. ލައްސަނަޓަ އިދުނު ވަލަޓަ ހަދުނު ކޮމުޑު ޕިޕިންޏާ، ޕުރަހަނދަ ދަގަކަރަ ހިތަ ވިސަކަރަ ޕައްސަރަ ތިންޏާ، ޕަނަ ހަތައް ގިޔަތް އެޕާ ވެންނެ ނަހަނެ ރައްތަރަން، ސުމަނޯ މަގެ މަނިކެ ވެޔަންބަން. ލައްސަނަޓަ އިދުނު ވަލަޓަ ހަދުނު ކޮމުޑު ޕިޕިންޏާ، ޕުރަހަނދަ ދަގަކަރަ ހިތަ ވިސަކަރަ ޕައްސަރަ ތިންޏާ، ޕަނަ ހަތައް ގިޔަތް އެޕާ ވެންނެ ނަހަނެ ރައްތަރަން، ސުމަނޯ މަގެ މަނިކެ ވެޔަންބަން. އަހަންނަށް ހަމަ ޔަގީން، ހާއްސަކޮށް މި ދާއިރާގެ ގޮތުން ވަކިން ބޮޑަށް ފާޑުކިޔުންތައް އަންނާނެ. ކޮބާ އާންމުކޮށް ޝާނާއަށް ލިބޭ ކޮމެންޓްތަކަކީ؟ ދެން އަސްލު ކިހިނެއްބާ މިކަމާ ޑީލް ކުރަނީ؟ އަސްލު ކޮންމެ ކަމެއް ކުރިޔަސް، ކޮންމެ ގޮތަކަށް އުޅުނަސް، ރަނގަޅަށް އުޅުނަސް، ގޯސްކޮށް އުޅުނަސް، ޕޮޒިޓިވްސް އާ ނެގެޓިވް ކޮމެންޓްސް އަންނާނެ ދޯ. ނެގެޓިވް ކޮމެންޓްސްގައި އަންނާނެ ރަނގަޅު އެއްޗިސް، ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތަކާ، ދެން ހުންނަ ކަންތައްތަކާ. ދެން އެ އެއްޗިސް އަސްލު އަނެއް އޯވަކަމް ކޮށްގެން އަސްލު މިހާ ހިސާބަށް އައިސް މިހިރީ. ކޮންމެ ގޮތެއް ވިޔަސް ނެގެޓިވް ކޮމެންޓް ވެސް އައިސްގެން ދޯ މިހާ ހިސާބަށް ކުރި އަރާނެ. މަގުމަތިން ދާއިރު ފޮށި އުނދަގޫކޮށް އެކަހަލަ އެއްވެސް ކަމަކާ ދުވަހަކުވެސް ދިމާވިތަ؟ ހަމަ ފޮށެން ވެސް ފޮށޭ، ހަމަ ޓިކްޓޮކް ކިޔާފަ ގޮވަން ވެސް ގޮވާ. ދެން އަނެއް ޝާނީ އިނގޭ ހަމަ އެހެން ކުދިން ވެސް ގޮވާ ކަން ދޯ. އެ ޝާނީއާއެކު ގިނައިން އުޅޭނީ ހަމަ ޓިކްޓޮކް ކުޅޭ ކުދިން މެން ހޭންގް އައުޓް ކުރަން އުޅޭ. ހަމަ މެން ހީލާނެ، ގޮވާލަން ވެސް ގޮވާލާނެ، މެން އައިސް ފޮޓޯ ވެސް ނަގާނެ. ހަމަ ވަރަށް އުފާވޭ އަސްލު އެގޮތަށް މެން އޭތި ބަލައިގަންނާތީ ދޯ. ޝާނާ ދެކޭ ގޮތުގަ ޓިކްޓޮކްގެ ބޭނުން ހުރިހާ އެންމެން ކުރަނީ ހަމަ އެންމެ ރަނގަޅަށްތަ؟ އަސްލު މިހާރު އޭތި މާކެޓިންގެ އަނެއް ޕްލެޓްފޯމަކަށް ވެސް އަސްލު ވެއްޖެ މިހާރު ދޯ. އަސްލު އޭތި އައީ ފުރަތަމަ އަނެއް ޑައިލޮގްސްތަކާ، ޑާންސް ޓްރެންޑްސްތަކާ އެއްޗިސް. މިހާރު އަސްލު މިހާރު އޭތި މާކެޓިންއަށް ވެސް ގޮސް އަސްލު ބުނަންޏާ ވަރަށް ބޮޑު ޕްލެޓްފޯމެއް މިހާރު ޓިކްޓޮކްއަކީ. އެހެންވީމަ ޓިކްޓޮކް ކުޅެންށޭ ދޯ. ބައެއްފަހަރަށް ފެނޭ އަންހެނުން ފިރިހެން ވެގެން އަދި ފިރިހެނުން އަންހެން ވެގެން އުޅޭތަ؟ އެކަހަލަ ކަންކަން އެއީ މި އެޕް ރަނގަޅަށް ބޭނުން ކުރަން ބޭނުންވާ ޒުވާނުންނަށް އޮތް ޗެލެންޖެއް ކަމަށް ޝާނާ ގަބޫލު ކުރަންތަ؟ ކޮބާ އަސްލު އެކަމަށް ހައްލަކީ؟ އެޔަސް މީހުން އެއްކަލަ ކޮމެޑީ ދޯ އެއްޗިސްގެ ގިނައިން ހުންނަނީ. ދެން އަސްލު ޝާނާއަކަށް އަސްލު އެއާ އެއްޗެކޭ ބުނާކަށް ހަމަ އެއްވެސް ވަރަކަށް ނޭނގެ. ދެން ކީކޭ ބުނާނީ؟ އެ މީހުންގެ އަމިއްލަ ކަމެއް ދޯ އަސްލު. އެ ގިނަ ވާނީ ހަމަ އިންޑިއާ ތަންތާގަ ހަމަ ގިނައީ ހަމަ އެގޮތަށް ކޮމެޑީ އެއްޗިސް ހަދާ މީހުން ދޯ. އެންމެނަށް ވެސް މިހާރު އެނގޭނެ މި ދާއިރާގަ ޝާނާ ފޮލޯ ކުރަނީ ނިމްޝާއަށްކަން. އަހަންނަށް ހަމަ ވަރަށް ޔަގީން އަސްލު ބެލުންތެރިން ވަރަށް އެނގެން ބޭނުންވާނެ ކީއްވެތޯ ނިމްޝާ ފޮލޯ ކުރަނީ. އަސްލު އަނެއް ނިންމާ ދެން އުޅެނީ ހަސޭ ދޯ. ދެން ހަސޭއާ ނިންމާ އެއީ ހަމަ މި ފީލްޑްގަ ހަމަ ވަރަށް ޝާނާއަށްވުރެ ވެސް މޮޅޭ ބުނާނަން ހަމަ ދޯ. ހަމަ މި ފުރުސަތުގަ ބުނާނަން. ދެމީހުން ވެސް ހަމަ ވަރަށް ސަޅި އަސްލު ނަށާލެއް ދޯ. ހަމަ އައި ރިއަލީ ސަޕޯޓް ދެން ހަމަ ވަރަށް އުފާވެސް ވޭ އެ ފީލްޑްގަ ކުރިއަށް ދާތީ ވެސް ދޯ. ދެން ނިމް ވެސް ހަސޭ ވެސް އަބަދު ކިޔާނެ ނަށަން ދޯ. ދެން އެއްކަ ޓްރެންޑެއް އައިސްޔާ ވެސް ބުނާނެ މީތި ޖައްސަން އޭތި ޖައްސަން ދޯ. ދެން ވަރަށް މަދު ފަހަރެއްގަ ހުންނާނީ ޖައްސާފަ. އަނެއްހެން ވަރަށް މި ފަހުން ފަހުން އައިސް ޑާންސް އެއްޗެހި ގިނައިން އެ ފެންނަނީ. އަބަދުވެސް ކިޔާނެ މިހެން ޖައްސަން ދޯ. އެ ދެ މީހުން އަސްލު އެއީ ހަމަ ވަރަށް ލުކް ފޯވަޑް ކުރާ ދެ މީހުން އަބަދުވެސް ފެށުނީއްސުރެ. तू जो मिला तो यूं हुआ, हो गई पूरी अधूरी सी दुआ। तू जो गया तो ले गया। यारी है यारी कितनी प्यारी, ये यारी है अपनी सब पे भारी। इन सब के लिए मेरी जान है वारी, और नहीं छूटेगी ये यारी। އެހެންމާ ނިމްޝާޔާ ދިމާވާ ދުވަހަކުން އަހަރެން އަހާނަން ޝާނާ ބިލް ދެކޭ ގޮތް. އަހާލައްޗޭ. ޓިކްޓޮކް އިން ޝާނާ މިވަނީ ހަމަ ވަރަށް ބޮޑު މަގްބޫލްކަމެއް ހޯދާފަ. ޑްރާމާތަކާ ލަވަތަކާ އަދި އިޝްތިހާރުތަކުން ވެސް ފުރުސަތު ލިބޭ. ކޮބާ މިހާރު ލިބިފަ މިހުރި ފުރުސަތުތަކީ؟ އަސްލު މިހާރު އަނެއް މި ޑްރާމާ ސެޓްތަކެއް އެބަ ކުޅެން ދޯ. ދެން އަސްލު މި ލޮކްޑައުންއާ ހެދި އޭތި ވެސް އިނީ ހުއްޓިފަ. އަދި ޕެންޑިންގ އެބަ އުޅޭ ޓޫ ތްރީ ވަރު އެއްޗެއް ދޯ. އަދި އެއްޗިސް އޮތީ ރޯދަ މަހަށް އަނެކަތި ކުރަން. އެކަމް މި ކަންދިމާކުރި ގޮތުން ކޮވިޑް އައިސްގެން ލޮކްޑައުން ވެގެން ގެއިން ނުނިކުމެވިގެން ޝޫޓިންއަކަށް ނުދެވޭނެތާ. ދެން އަސްލު އެއްޗިސް ހުރީ އެ ހިސާބަށް މަޑުޖެހިފަ ހުރެފަ. އަނެއްކާވެސް ހަމަ އެގޮތަށް ލޮކްޑައުން ވެލާ، އޯޕަން ވެލާ، އެގޮތަށް ދޯ މިދަނީ. ދެން އަދި އޭތީގެ މަސައްކަތް ވެސް ނުފެށިފަ. ދެން އިސްތިހާރުތައް ވެސް އެބައުޅޭ ޕެންޑިންގ ޓޫ އެތި. ދެން އެއީ، ދެން ލަވައެއް ވެސް އެބައުޅޭ ޕެންޑިންގ. އަދިވެސް އަޅުގަނޑު ޝާނާޔާ މުހިއްމު ސުވާލުތަކެއް ކުރާނަން. އެހެންނަމަވެސް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ޑްރާމާގެ ވާހަކަ ފާހަގަކޮށްފި. ކިހިނެއް ލިބުނު ފުރުސަތެއް؟ އަދި ޝާނާ ކުޅެނީ ކޮންކަހަލަ ރޯލެއް މި ޑްރާމާގަ؟ ޑްރާމާގަ ފުރަތަމަ އެ ފުރުސަތު ލިބުނީ ދަރާސާގެ ފަރާތުން. ޝާނާ ހަމަ މި ފުރުސަތުގަ ދަރާސާއަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން މި ފުރުސަތު ދިނީތީ ދޯ. މި ފީލްޑަށް ނެރުނީތީ ޑްރާމާ ތިނގީ ދޯ. ދެން އަނެއް މި އޭތިގަ އަސްލު އިންނަނީ އެއްކަލަ ބައިވަރު އަނެއް މި ސެޓްތަކެއް ދޯ. ލައިކް އެކި މޯރަލް އެއްޗިސްތަކެއް މިހާރު ސޯޝަލް އެވެއާނަސް އެއްޗެއް އެގޮތަށް ހުންނަނީ. ދެން އޭގެ އުޅޭނެ ފައިވް ވަރަކަށް އެތި މިހާރު ކުޅެފަ. އަދި ޕެންޑިންގ އެބައުޅޭ ޓޫ ތްރީ އެތި. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ފެންނާނެ އެވެސް ޝޫޓިންގްސް ނިމުނީމަ އެކަމް. ޝޫޓިން ދިޔައީ ކިހިނެއް؟ ޓިކްޓޮކާ ވަރަށް ތަފާތުވާނެ. ކުރުކޮށް ބެލުންތެރިންނަށް ކިޔާދީބަ މި ޝޫޓިންގެ ފުރަތަމަ ދުވަސް ދިޔަ ގޮތް. ޑްރާމާގެ. އަސްލު އިނގޭ އަނެއް ޝާނީ ކިހާ އެއްކަލަ މި ރިއަލް ލައިފްގަ މިހެން އުޅެދާނެ ދޯ މަޖާކޮށް. އެކަމް ކެމެރާ ކުރިމައްޗަށް އަރާފަ އެއްކަލަ މި އެކްޓް ކުރަން ވީމަ އިންނަނީ ކުޑަކޮށް ބިރުގަނެފަ ދޯ. އެކަމް ދަރާސާގެ ވަރަށް ހިތްވަރުން މިހާ ހިސާބަށް އަސްލު މީނީ އައިސް އެ ޑްރާމާގެ ސައިޑުން ދޯ. ދެން އެއްފަހަރެއްގަ އަނެއް މި ރޯން ވެގެން ރޯން ތަންކޮޅެއް އައިސްގެންނޭ ބުނީމަ ދަރާސާ ބުނެފި ރޯށޭ. ދެން ރޯން ނޭނގިގެން އެންމެ ފަހުން ފިޔަލެއް ދޯ. ފިޔަލެއް ކަޓްކޮށްފަ މިހެން ކައިރި ކުރީމަސް ނުރޮވުނު ދޯ. ދެން އެންމެ ފަހުން ކުރި ކަމަކީ އެއްކަލަ ހުރެނު ބާމު ފާޑެއްގެ ޔެލޯ ކުލައިގެ ބާމެއް. އެ ބާމު މިތާ ލޯ ކައިރި މިތާ ހާކައިގެން ދެން އަދި ދިލަ ނަގާނެތާ. ދެން އަދި އެ ރޯ އަސްލު ދިލަ ނެގީމަ އަސްލު މި ހިތްދަތިވީ ދޯ. ދެން ރޯންތާ ޖެހޭނީ. ދެން އެއޮތީ ރޮވިފަ. އަސްލު ވަރަށް ސަޅިކޮށް ހުރިހާ ޝޫޓިންއެއް ވެސް ދޭ. ހަމަ އެންމެން ވެސް ހަމަ ވަރަށް، ވަރަށް، ވަރަށް ސަޅި. ވަރަށް ފްރެންޑްލީކޮށް އެންމެން ވެސް ދިޔަ. ނާވަސްވިތަ؟ ފުރަތަމަ ޝޫޓް ކިތައް ފަހަރަށް ޖައްސަން ޖެހުނު؟ ފުރަތަމަ ޝޫޓް އަނެއް ޓޫ ތްރީ ފަހަރު ޖައްސަން ޖެހުނު. އެއީ އަނެއް ފުރަތަމަ އަނެއް ޝޫޓިން ފެށުމުގެ ކުރިން ވެސް ދާރާ ސާއާ ދިމާވެގެން ބުނި، ދާރާ ސާ، this is not my thing ދޯ. އައި ކާންޓް ދޯ. މިހެން އަދި ޓިކްޓޮކެއް ކުޅެލިޔަސް this is not my thing. ވާނެޔޯ ބުނި ދޯ. ހިތްވަރު އެލުވާނުލާށޯ. ތިމަންނަ މިއާ ހިސާބުވެސް މީނީ އައިސް މިވަރުންނޯ. އަސްލު ދާރާ ސާ އެދިން އެޑްވައިސްއާ، ޓިޕްސްއާ، އެ ހުރިހާ އެއްޗެއް އަސްލު ބަލާގަތީމަ ދޯ އަސްލު މިހާ ހިސާބަށް އައިސް. މިހާރު 5 ވަރަކަށް އެތި ކަންނޭނގެ ކުޅެވުނީ. އެހެން ނުކެރޭނޭ ބުނެ ބުނެ އޮއްވާ. އަސްލު ވަރަށް އުފާވޭ. ޑްރާމާގެ ވާހަކަ ފެށީމަ މި ހަނދާންވީ ޝާނާ ބޮލީވުޑް ލަވައެއްގެ އުޅުނު ވާހަކަ ފެނުނު. އެއީ އަސްލުވެސް ހަމަ ބޮލީވުޑް ލަވައެއްތަ؟ ޝާނާ އެ ލަވައިގަ ކޮން ރޯލެއް އަދާކުރަނީ؟ އެމްއެސްޕީއޭގެ ފަރާތުން އައި ބޭފުޅެއް ވީނޭ ކިޔާ ބޭފުޅެއް. އެއީ އަނެއް ބޮލީވުޑްގެ ހަމަ ލަވަކިޔުންތެރިއެއް ދޯ، ވީނޭ ކިޔަން. ދެން އޭނަ އެބަހުރި އެކޮޅުން ހަމަ ވަރަށް ބައިވަރު ލަވަވެސް ކިޔާފަ ދޯ. ދެން އެދުވަހު ދާރާ ސާ ދިމާކޮށްފަ މި ބުނަނީ އެބައިން އޮފާއެއް ދޯ. ދެން އައި ތޯޓް ޑްރާމާއެކޭ ދޯ. ދެން އޭރު އެކްސްޕެކްޓެއް ވެސް ނުކުރަން ލަވައެކޭ ދޯ. މި ބުނީ ލަވައެކޯ އެކަމް ދޯ، ވިތް ހިމް އޯ. ދެން ހީ ވޯޒް ދެއާ ޓޫ ދޯ، ވީނޭ ސާ ވެސް އެތާ އިން. ދެން ވަރަށް ރީތި ސޯންގެއް ހަމަ ހިންދީ ލަވައެއް، ވަރަށް ރީތި އެ ލަވަ. ހަމަ އޭނަ އަމިއްލަ ކިޔާފަ އޭނަ އިންސްޓްރުމަންޓް ކުޅެފަ ހަމަ ވަރަށް ރީތި. ދެން އޭތީގެ ޑިސްކަސް ކޮށްފަ ވީ ވެންޓް އަނެއް ވިލިނގިއްޔަށް ޝޫޓް ކުރަން ވެގެން. ދެން I was the main one with him. ވިނޭއާ އެއްކޮށް އިންނާނީ ހަމަ. ބޮލީވުޑްގެ ތަރިން ނޫނީ ބޮލީވުޑްގެ އެއްވެސް ފަރާތަކުން މި ލަވައިގަ ބައިވެރިވާނެ ބާ؟ ނޯ. އައި ވިޝް ދޯ އެކަމް، ބަޓް ސްޓިލް ވިނޭ އިޒް އޯލްސޯ ހަމަ ވަރަށް ނައިސް މީހެއް. ހަމަ ވަރަށް އުފާވޭ މި ފުރުސަތުގަ ވިނޭއަށް ވެސް ދާރާ ސާއަށް ވެސް ހަމަ ވަރަށް ޝުކުރު އަދާކުރަން. ކޮންއިރަކު މި ލަވަ ރިލީޒް ވާނީ؟ Everyone is asking about it. އިރާދަކުރެއްވި ހަމަ ވަރަށް އަވަހަށް ފެންނާނެ. މިހެން ދިމާވީމަ އިޒްނައާއެކު ޕާސަނަލް ބައެއް ސުވާލު ކޮށްލާނަން އިނގޭ. އޯކޭ. ޝާނާ ދަރިއެއް ހުންނަކަން އެންމެންނަށް އެބަ އެނގޭ. ޝާނާ ފޭނުން ވަރަށް އެނގެން ބޭނުންވާނެ ޝާނާގެ ޕާސަނަލް ލައިފްގެ ކަންކަން. ކިހިނެއް ކިހިނެއް ޕާސަނަލް ލައިފްގެ ކަންކަން މިދަނީ؟ ޕާސަނަލް ލައިފްގެ ކަންތައް ވަރަށް ސަޅިކޮށް ދަނީ. ވަރަށް ރަނގަޅު އަލްހަމްދުލިއްލާހް. މިހާރު ހަމަ ގައިމުވެސް މެރީޑެއް ނޫން. ކޮބާ ޝާނާ ޕާސަނަލް ލައިފް ޕްލޭން ކޮށްފައި ގޮތަކީ؟ ނައު އަސްލު އަނެއް ބޭނުންވަނީ ހަމަ މި ފީލްޑްގަ ދޯ އިރާދަކުރެއްވިޔާ. މި ފީލްޑްގަ އުޅެމުން ވެސް ހަމަ ސްޓޭބަލް ޖޮބަކަށް ގޮސްގެން ބޭބީއަށް ދޯ. ބޭބީ ބަލާފަ. ދެން ވަރަށް ހެޕީކޮށް އުޅެން. އަސްލު އޭތި ނޭނގެ އެކްސްޕްލެއިން ކޮށްދޭކަށް ދޯ. ހަސްބެންޑް މެޓީރިއަލް ނޫނިއްޔާ ފިރިހެނެއް ގައިގަ ކޮންކަހަލަ ސިފަތަކެއް ހުރީމަ ބާ ޝާނާއަށް ކަމުދަނީ؟ ކޮންކަހަލަ، އަނެއް ތެދުވެރި ވާންޖެހޭނެ ދޯ. އަނެއް އަންޑަސްޓޭންޑިން ވާންޖެހޭނެ. އަސްލު ޓްރަސްޓާ އަންޑަސްޓޭންޑާ މެޗުއަރިޓީއާ އިނިއްޔާ ހަމަ I would really love it. އޯކޭ، މިހާ ހިސާބުން ޕާސަނަލް ބައި ނިންމާލާފަ އަނެއްކާވެސް ސީރިއަސް ބައި. ޑްރާމާޔާ، ލަވަޔާ، ފިލްމް، މި ފިލްމް އިންޑަސްޓްރީއަށް މިހާރު ތި ވަދެވުނީ. ޝާނާގެ ވިސްނުން ހުރީ ކިހިނެއް؟ މި ފިލްމީ ދާއިރާއިން ކުރިއަށް ދެވިދާނެތަ؟ ފިލްމަކަށް އަދި އައި ކާންޓް ގިވް އިން ދޯ. މިހެން ކުޑަކުޑަ ޑްރާމާ އެއްޗެހި ކުޅެލަފާނަން، ދެޓްސް އިޓް. ފިލްމީ ދާއިރާގެ ވަރަށް ގިނަ ފަރާތްތަކަށް ވަރަށް ގިނަ ކަންކަމާ ދިމާވޭ. މި ދާއިރާއިން ކުރިއަށް ދާން ފުރުސަތު އެބައޮތްތަ؟ އެކަން ވާނެތަ؟ އެކުއްޖެއްގެ ހިތްވަރެއް ހުރިއްޔާ ދެވިދާނެ. އެކުއްޖަކު ހަމަ ކުރާ ހިތްވަންޏާ އެ އޮފަރ ލިބެންޏާ ކުރާށޭ ބުނާނެ. އަހަންނަށް ހަމަ ޔަގީން މިހާރު އެތައް ބައެއްގެ އިންސްޕިރޭޝަންއަކަށް ޝާނާ ވާނެ. މި ދާއިރާއިން އާ މޫނުތަކަށް ނުކުންނަތަން ފެނިގެން މިދަނީ. ކީކޭ ބުނެލާނީ އެކުދިންނަށް؟ ޝާނާ އިންސްޕަޔަރ ވާ ކުދިންނަށް ހަމަ ބުނެލަން ބޭނުންވަނީ ހަމަ އެއްވެސް އަނެއް ޑޯންޓް ސްޓެޕް ބެކް އޭ ދޯ. ހަމަ ކުރިއަށް ދާށޭ، އެކުއްޖެއްގެ ޓެލެންޓް ހުރިއްޔާ ހަމަ އެކަން ކުރާށޭ ދޯ. އިރާދަ ކުރެއްވިޔާމު ހަމަ މި ފީލްޑްގަ ކުރިއަށް ދެވެން އޮތިއްޔާ ދެވޭނެ. ގުޑް ލަކް އޭ ދޯ. ނިންމާލުމުގެ ކުރިން ކޮންކަމެއްބާ ދެން ފާހަގަކޮށްލާނީ؟ މި ފުރުސަތު ދެއްވީތީ ހަމަ ވަރަށް ބޮޑަށް ތެންކް ޔޫ ފުރަތަމަވެސް ދޯ. ދެން ޝާނާގެ ލޯބިވާ ފޭންސްއަށާ ޝާނާގެ ލޯބިވާ ދަރިފުޅަށް. ދެން ދަރިފުޅު ފަރާތުން ހަމަ ވަރަށް ސަޕޯޓް ލިބޭ އިނގޭ. ދެން މިހެން އުޅޭއިރު، ގޭތެރޭ އުޅޭއިރު، މިހެން އެއްކަލަ ފޯނު މިހެން ހަދާ، މި ސެލްފީ ކެމެރާ މޯޑަށް ލީމަ މަންމީ ޓިކްޓޮކް ކުޅެން ދޯ. ދެން ފޭންސްއަށް ބުނެލާނީ ހަމަ ވަރަށް ބޮޑަށް ތެންކް ޔޫ އޭ ދޯ. ވަރަށް ލޯބިވެޔޭ، ތިގޮތުގަ ހުންނާށޭ އަބަދުވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެމީހުން ވާނެ ޕްރޮގްރާމް ނިންމާލާފަ ޓިކްޓޮކެއް ކުޅެލަން. އޭރުން ދޯ ފުރިހަމަ ވާނީ. އާދެ، ޕްރޮގްރާމް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަނދާން ކޮށްލަދެން، އަމިއްލަ ސިއްހަތުގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމާއެކު، ސިއްހީ ފަރާތްތަކުން ދެއްވާ އެންމެހާ އިރުޝާދުތަކަށް ފުރިހަމަ އެއްބާރުލެއްވުމަށް، އަދި ކޮވިޑުން ރައްކާތެރިވުމަށް އަޅާފައިވާ އެންމެހާ ފިޔަވަޅުތަކާ އެއްގޮތަށް ތި ހުރިހާ ބޭފުޅުން ވެސް މަސައްކަތް ކުރުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. މިއަދުގެ ޕްރޮގްރާމްގަވެސް ތިބޭފުޅުންނަށް ކަމުދިޔަ ވާހަކަތަކެއް ގެނެސްދެވުނު ކަމަށް އަޅުގަނޑު ހީކުރަން. ބާއްޖަވެރި، އަމާން އަދި ރައްކާތެރި ދުވަސްތަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.